원인을 알 수 없는 어린 강아지 기침 상담. 박사님, 안녕하세요. 저희 강아지는 이제 겨우 생후 3개월을 막 지난 비숑인데 현재 기침 때문에 병원 약을 먹고 있어요. 문제는 기침의 원인을 정확히 모른다는 거예요. 병원에서는 캔넬 코프일 가능성이 높다고 하는데요. 약을 먹여도 기침이 나아지질 않아서 걱정이 큽니다. 어린아이가 기침 때문에 힘들어하는 게 안쓰럽기도 하고 또 약을 자꾸 먹이는 게 많이 걸리고 해서 조금이라도 아이에게 도움이 될 수 있는 게 있는지 알아보다가 인터넷에서 강아지 기침에 관한 박사님 글들을 보고 우리 펫에 오게 됐어요. 강아지 기침에 좋은 호흡기 영양제도 있고 또 누구에게나 친절하고 빠르게 상담해 주신다는 것도 알게 됐는데요. 저처럼 처음 강아지 키우는 사람에게는 정말 너무 큰 도움이 될 것 같아요. 저희 강아지에게 호흡기 영양제 닥터의 말티골드를 먹이면 도움이 될까요? 그리고 강아지 기침 병원약과 함께 호흡기 영양제를 복용시켜도 문제 없을지 워낙 어리고 몸이 약해서 너무 걱정됩니다. 박사님, 정확한 답변 부탁드립니다. 감사합니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 강아지를 새 가족으로 맞아 큰 기대와 함께 행복한 삶에 대한 설계를 하셨을 텐데요. 아이 기침이 멈추지 않아 걱정이 많으실 것 같습니다. 모쪼록 제 상담이 아이 기침을 해결하고 건강하게 지내는데 도움이 되었으면 좋겠습니다. 강아지 기침은 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편해지기 위한 신체의 방어수단인데요. 강아지 기침의 원인에는 여러 가지가 있습니다. 사람으로 치면 감기라고 할 수 있는 캔넬 코프부터 호흡기 감염증, 알러지나 아토피, 그리고 심장병이나 기관지 협착증 등 많은 원인에 의해 강아지가 기침을 하는 것입니다. 강아지 기침을 해결하기 위해서는 기침을 유발하는 원인을 찾아 제거해줘야 하는데요. 기침의 원인에 따라 원인을 쉽게 찾아 제거할 수 있는 경우도 많지만 그렇지 못한 경우도 있습니다. 기침하는 강아지에게 필요한 조치로는 기침을 완화시켜 강아지를 조금이라도 더 편안하게 해주면서 기침을 유발하는 근본 원인을 찾아 제거해주는 것인데요. 호흡기 감염증에 의한 기침이라면 기침약이나 호흡기 영양제를 사용해 기침을 억제하거나 완화하면서 가래 배출을 용이하게 해주고 항생제 사용 등을 통한 감염증 치료로 원인을 제거해줘야 하는 것입니다. 문제는 현재 강아지 기침의 정확한 원인을 모른다는 것인데요. 강아지 나이를 감안할 때 선천성이 아니라면 심장병이 원인일 가능성은 낮을 것입니다. 그렇다면 상부 호흡기 감염증인 캔넬 코프, 기관지 협착증, 알러지나 아토피 등이 기침의 원인일 가능성이 있는데요. 캔넬 코프는 스스로 치유되거나 항생제 등을 사용하면 치료가 어렵지 않은 질병으로 약을 먹이고 있는데 기침이 개선되지 않는다면 캔넬 코프가 기침의 원인이 아닐 가능성이 높을 것입니다. 병원에서 처방받아 먹이고 계신다는 기침약이 어떤 것인지 알 수 없지만 약을 먹이는데도 개선이 되지 않는다면 강아지 호흡기 영양제 닥터의 알티골드를 먹여보실 필요가 있는데요. 닥터의 알티골드는 호흡기도를 보호하고 자극을 줄여주는 것은 물론 기침으로 아픈 목을 편안하게 해주며 호흡기도 내 분비물 배출을 촉진하는 데도 도움이 돼 강아지 기침을 완화할 수 있는 것입니다. 닥터의 알티골드는 강아지 호흡기 건강에 좋은 기능성 성분들로 구성된 건강식품으로 매우 안전하며 강아지 나이와 관계없이 먹일 수 있는 제품인데요. 병원 처방약품과 함께 먹이는데도 아무 문제 없으니 안심하고 먹이셔도 되겠습니다. 그리고 호흡기 영양제 닥터의 알티골드가 강아지 기침의 원인을 제거하는 제품은 아니기 때문에 이 제품을 먹이시며 기침의 정확한 원인을 찾아 제거하거나 완화해야만 기침이 완전하게 해결돼 강아지가 편안하게 지낼 수 있을 것입니다. 모쪼록 아이가 빨리 건강을 되찾게 되길 바랍니다. 감사합니다. 지금까지 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.